8월 1일 목요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 이에 오신 여러분 환영합니다. 8월의 첫 아침 하나님께서 우리에게 주신 말씀은 시편 95편 6절 말씀입니다. 다 와서 경배드리자 그분께 절하고 우리를 지으신 하나님 앞에 무릎 꿇자. 아멘. 하나님 말씀입니다. 오늘 우리는 예배를 통한 변화라는 주제로 함께 묵상글을 나누겠습니다. 예배는 하나님을 향한 갈증을 채워주지 않고 오히려 더 돋웁니다. 하나님께 갈급한 마음은 예배를 드린다고 가라앉지 않고 오히려 더 깊어집니다. 예배는 그 시간을 넘어 한 주간의 삶 속으로 흘러듭니다. 평안과 영원한 안전에 대한 갈망이 싹틉니다. 우리의 일상적 필요는 예배 행위를 통해 변화됩니다. 우리는 더 이상 하루 벌어 하루 살지 않습니다. 비열한 내 실존에 체념하여 탐욕스레 생존 경쟁에 매달리지 않습니다. 어느새 우리의 기본 필요는 하나님의 형상대로 지음받은 피조물의 품위에 걸맞게 변합니다. 예배를 통한 변화입니다. 하나님을 예배하는 것이 여러분들에겐 어떤 의미입니까? 하나님을 찬양하고 기도하고 말씀을 듣고 또 우리의 삶을 새롭게 다짐하는 우리의 그러한 예배를 통해서 여러분의 내면에서는 어떤 변화와 어떤 목마름이 일어나고 계십니까? 예배를 통하여 하나님의 선하심과 완전하심을 맛본 사람은 그 선하신 하나님을 더 갈망하게 되어져 있습니다. 그 하나님을 더 닮고 싶고 더 알고 싶고 나의 삶을 하나님께 온전히 더 드리고 싶은 그 간절한 마음이 예배를 통해 우리에게 부어져 내립니다. 때문에 이 예배의 경험은 주일날 오전 1시간, 2시간의 경험이 아닙니다. 하나님을 만나고 경험하고 우리의 삶을 말씀에 맞추고 우리의 고백에 맞추고 우리의 기도에 맞추는 그 시간들은 자연스럽게 우리의 월요일과 화요일, 수요일, 목요일, 금요일 우리의 일상 가운데 깊이 흘러들어 옵니다. 때문에 예배는 우리의 삶을 변화시킵니다. 이전에 우리가 원하고, 이전에 우리가 바라고, 이전에 우리가 근사하다고 생각하고, 갖고 싶어 하고, 바라던 그런 것들의 기준이 변화되기 시작합니다. 무엇이 더 아름다운 것인지, 무엇이 더 중요한 것인지를 우리는 발견해 나가게 됩니다. 예배를 통하여 가장 가치 있는 하나님을 경험하기 때문입니다. 때문에 우리의 기본적 필요, 우리 영혼의 깊은 필요는 하나님의 형상대로 지음받은 피조물의 품위에 걸맞게 변합니다. 여러분은 어떠한 목마름을 가지고 계십니까? 오늘 하루 여러분이 원하는 그 목마름은 무엇입니까? 예배와 하나님의 말씀이 우리를 이 세상에 눈에 보이는 것들에 목말라 경쟁하는 그 치열한 일상을 넘어서 우리의 깊은 존재와 창조주 하나님의 아름다운 형상을 따라가고 닮아가는 그 필요가 여러분 안에 그리고 제 안에 오늘 하루 가득하기를 기도합니다. 오늘 우리 함께 기도하겠습니다. 하나님, 예배를 통해 저의 삶이 변화되게 하여 주시옵소서. 말씀을 통해 찬양을 통해 우리의 삶에 중요한 것이 무엇인지 worship, worth, 우리의 삶의 가장 중요한 가치가 무엇인지를 재정비하고 깨닫는 시간 되게 해달라고 우리 하루를 드리며 함께 기도하겠습니다. 기도하시겠습니다.